누나가 알려줄게. 토마토 스파게티. 전자레인지용 그릇에 파스타면 500원 크기로 잡아줘. 이제 반으로 잘라줘. 면 익힐 거야. 물은 500ml 넣고 뚜껑 닫아서 전자레인지 8분 돌려줘. 물은 3분의 1만 남겨줘. 이제 파프리카를 잘게 잘라줘. 다른 야채 넣어도 돼. 토마토 소스는 4스푼 넣어줘. 이제 썰어둔 야채 넣고 전자레인지 1분 돌리고 잘 섞어줘. 치즈 준비하고 녹여주면 짜잔 완성. 간단하지? 꼭 도전해봐.